เจ้าหั้นดึงแม่บ่ไหว เท่ากับแม่อีปุ้ยน่ะ อีดึงลงอะ แม่ฟัดเขาลงเลย เออ บอกให้น้ำเอาตังค์ซื้อเตียงอย่างน้อยที่ เอาใจ ไหว้พระขออนุญาตบอกเขา เข้าที่นอนหลายคน เออ มันก็หลายคนเลย มัน สร้างเป็นว่าถ้าเราพ่อกันน่ะกับแม่ปู่ตะแก้ก็แม่ปุ๋ยฮะ คนน้อยๆ อันแม่ บุญบารมี แผ่เมตตา แผ่เมตตา พายายไหว้พระ แผ่เมตตา แผ่เมตตา บุญกุศล แม่ยูลุงแล้ว คนเฒ่าสองสามคนเนาะ แผ่เมตตาไหว้พระ แผ่เมตตาให้เพิ่นบุญกุศล เออ หนุนนำ บ่มีจองกรรมจองเวรต่อกัน อย่ามาใกล้มาไกลกัน พึ่งพาอาศัย เจ็บป่วยรักษา ลูกเต้ายังอยู่ แม่ก็บอกนะ บ่ได้มาคบมางา ฝันตื่นขึ้นมาก็ว่า บ่ให้น้ำฟังน้ำ ตกตังค์มาสัก 10 บาทสิ ไม่เรียนสิ ฮัลโหล ฮะ ยาย ยายกินข้าวแล้วติยาย โอ้ กิน อยากกินตำส้มมะกอใส่กุ้ง แล้วก็ใส่ตีนไก่ทอด ตีนไก่ที่ว่ามันบ่มีกระดูกนะ เออ เออ เดี๋ยวออกมาก่อน ค่อยมานั่งกินแซ่บๆ กินแซ่บๆ นะ เดี๋ยวออกมาก่อน เพราะว่าเมื่อคืนนี้มึงกินตำส้ม มึงก็บ่บอกแม่ แม่ถามก็บ่ปาก เอาอีไปปาก เจ้าอียักษ์นะมา ลักกิน อุตส่าห์ลักกินยังได้กินอยู่ อีมาบ่อย่างมื้อเนี้ย อีได้ซื้อแพมเพิร์ส ซื้อไว้เนี่ย 60 บาท 60 บาทอะ ใส่มื้อละสองชิ้นก็ 120 เอา เท่าไหร่แล้ว ขนาดจักผืนแล้วนับ บ่เป็นไร ตังค์ แล้วหมอเข้าเฝือกมาตรวจอยู่ แล้ว ตัดกอกแล้วก็ค่ำ แล้วก็เอาใส่รถไว้เที่ยงคืนก็ไป บ่รู้ว่าอีขายยากขายซ้าบ่เนี่ย ว่าผักผึกหลายจังตลาดนะ อ้าว แล้วฟัง โอ้ ซื้อเมื่อคืนบ่ได้หรอกเนาะ โตรู้บ่ละว่าแม่ใส่เบอร์หยังน่ะ เออ แม่น้ำว่าใส่เบอร์ L ก่อน ที่ว่าเอาของหมอมานะ เบอร์ L ก่อนนะ เอ้า มันบ่น้อยติว่ากับที่เจ้าใส่อยู่นะ เบอร์ L ก่อนนะ ไปโตก็ซื้อไว้จากห่อหนึ่งแต่เว็นนะ เอา ถ้าว่าไปตลาดไปทางลมพุ้นน่ะ ก็ใส่รถไว้ ซื้อใส่รถไว้ แต่เว็นก็ไป 5 ทุ่ม ไปเที่ยงคืน บางเทื่อมื้ออื่นบ่ได้ เอา ปกติ บ่ไข้แล้ววะ อาบน้ำตื่นมาบ่ลงบ้านนี่ อาบน้ำรถนี่ มื้อนี้ลง แล้วสิเดินไปร้านขายยา ไปซื้อยาคือกัน เวลาหมอมาก็จะอึอะอึอะเด้ เขาอีให้อยู่หลายคืนเด้ คัน เออ เออ นี่ก็ เออ ยายอีให้ออกไว หมออีให้ออกไว มันก็ไปตามสภาพ ถ้าทำเป็นอ้อแอ้อ้อแอ้ หมอก็อีให้อยู่เนาะ ใกล้แสนแล้วเด้น่ะ ใกล้แสนแล้วเด้น่ะ อย่าไปลีลาเด้ ใกล้แสนแล้วเด้ ดีเลย ขายผักผึกมื้อนี้เอามาสมทบเลยสัว ตังค์บ่พอแล้ว โอ้ หักค่าคนงานมันอีเหลือพอ 2,000 บ่ ฟังว่า 50 บาท ไปทิ้งกัน 50 บาทหนึ่ง จักร้อยกว่า มันออกหลายไง มันเริ่มออกหลาย มันออกหลาย พากันออกหลาย ก็บิลที่ว่าเขามาเมื่อเช้านี้ก็คือมันจะ